레스터 마을은 평화로웠으나 친절하고 다정한 사람들로 사랑받던 크리스티와 조셉이 갑자기 사라지면서 어둠에 휩싸이게 되었습니다. 이 소식은 번개처럼 퍼져 작은 커뮤니티에 충격을 주었습니다. 그들의 갑작스러운 실종은 수많은 질문을 남겼습니다. 무슨 일이 있었던 걸까요? 누가 관련되어 있을까요? 그리고 그들은 아직 살아있을까요? 스페인 마드리드에서 크리스티 쇼니라는 여성의 특별한 여정이 시작되었습니다. 공군 군인 가정에서 태어난 크리스티의 어린 시절은 다양한 새로운 문화를 접할 수 있는 독특한 경험으로 가득했습니다. 활기찬 마음을 가진 크리스티는 모든 변화에 적응하며 강인하고 소통을 사랑하는 젊은 여성으로 성장했습니다. 어릴 때부터 크리스티는 요리에 대한 열정을 발견하고 주방을 캔버스처럼 레시피를 예술로 변형시켰습니다. 크리스티의 요리는 단순한 식사가 아니라 항상 이동해야 하는 가족에게 따뜻함을 가져다주는 진정한 표현이었습니다. 요리에 대한 열정과 함께 크리스티는 또 다른 예술적 열정인 연기에 대한 열정을 가지고 있었습니다. 고등학교를 졸업한 후 크리스티는 자신의 꿈을 쫓아 로스앤젤레스로 향했고 2000년에 연기 예술 아카데미를 졸업했습니다. 크리스티의 재능은 다양하여 여러 연극에서의 무대 연기부터 할리우드에서의 역할을 맡기까지 했습니다. 많은 열정을 추구하면서도 크리스티의 마음은 항상 주방을 향하고 있었습니다. 그녀의 요리 기술은 사랑과 창의성의 목소리를 내는 곳이었습니다. 바로 이 열정이 그녀를 조셉 코드와의 운명적인 만남으로 이끌었습니다. 크리스티와는 다르게 조셉 코드의 인생은 다른 색깔을 띠고 있지만 그만큼 매력적입니다. 조셉은 재능 있고 존경받는 프로덕션 기술자로서의 위치를 확립했습니다. 그는 HBO의 유명 시리즈 카니발을 포함한 많은 영화에 참여했습니다. 무대 뒤에서 그는 신뢰와 사랑을 받으며 그가 참여하는 모든 프로젝트에서 중요한 인물이 되었습니다. 그러나 조셉은 로스앤젤레스의 소음에서 벗어나 자연과 가까운 삶을 원했습니다. 이러한 소망이 조셉을 크리스티와 만나게 하고 친해지게 만들었습니다. 그는 그녀에게서 인생의 동반자일 뿐만 아니라 꿈을 공유하는 동반자이자 같은 영혼을 발견했습니다. 그들은 함께 기쁨과 웃음이 가득한 삶을 만들어갔습니다. 노스캐롤라이나주 레스터. 이 이름은 평온함과 새로운 시작을 약속하는 듯 했습니다. 그곳이 그들의 목적지가 되었습니다. 이곳에서 그들은 자연과 조화로운 평화로운 삶을 살며 영화 촬영장의 분주함에서 벗어났습니다. 광활한 땅 위에 그들은 농장을 세워 지속 가능하고 현실적인 삶에 대한 신념을 실현했습니다. 첫 아이 스카일러의 탄생으로 그들의 기쁨은 더욱 커졌고 행복한 그림에 더욱 아름다운 색을 더했습니다. 그러나 그들의 레스터에서의 평온한 삶은 한밤중의 이상한 소리, 집 근처 숲에서 발견된 낯선 발자국, 그리고 암시적인 시선. 부부는 이러한 이상한 현상들의 불안을 느끼기 시작했고 함께 진상을 밝히기로 결심했습니다. 그들은 레스터의 어두운 과거, 주민들 간의 갈등, 그리고 그들의 평화로운 삶을 위협하는 음모를 폭로했습니다. 바로 로버트 제이슨 오웬스입니다. 이 지역의 수리공은 그의 기술과 친절한 미소로 유명합니다. 조셉과 오웬스는 우연히 알게 되었고 조셉이 도움이 필요할 때마다 오웬스는 항상 기꺼이 도와주었습니다. 오웬스는 단순한 수리공이 아니라 부부에게 가까운 이웃이기도 했습니다. 그러나 그들은 맹목적인 신뢰가 그들을 위험에 빠뜨릴 것이라는 사실을 전혀 알지 못했습니다. 오웬스의 정체는 거의 알려지지 않은 진실을 숨기고 있었습니다. 그는 이전에 실종 사건에 연루된 적이 있었으며 비록 기소되지는 않았지만 그것은 그의 인생의 오점으로 남아있었습니다. 레스터의 3월은 크리스티와 조셉이 항상 기다려왔던 시기로 그들은 딸 스카일러의 출생을 준비하고 있었습니다. 그러나 그 기쁨은 순식간에 사라지고 대신 어두운 분위기가 드리워졌습니다. 그 무렵 가족과 친구들은 부부와 연락이 되지 않았습니다. 처음에는 그들이 아이 출산 준비로 바쁠 것이라 생각하여 별로 신경 쓰지 않았지만 며칠이 지나도 소식이 없자 점점 걱정하기 시작했습니다. 그들의 지인들은 지방 당국에 연락했습니다. 크리스티와 조셉이 실종되었다는 소식이 레스터 지역 사회에 전해지면서 불안감이 커져갔습니다. 이 부분은 마을에 없어서는 안 될 존재였기에 갑작스러운 실종은 큰 충격이었습니다. 경찰이 그들의 농장에 도착했을 때 현장은 믿기 어려울 만큼 평범했습니다. 부부의 차는 평소 주차된 자리에 있었고 집 안에는 싸움이나 혼란의 흔적이 없었습니다. 마치 잠시 외출했다가 곧 돌아올 것처럼 보였지만 실제로 그들은 돌아오지 않았습니다. 크리스티와 조셉의 실종은 단순한 우려에서 즉각 해결해야 할 사건으로 변했습니다. 수사관들은 친구들, 이웃들,
최근 부부와 만났던 사람들을 신문했습니다. 그들은 모두 크리스티와 조셉이 사교적이고 삶을 사랑하며 적이 없는 부부라고 말했습니다. 그들의 실종은 전혀 이해되지 않았고 사람들은 점점 더 긴장하게 되었습니다. 한편 로버트 제이슨 오웬스가 농장에 자주 방문하고 그들과 가까운 관계를 맺고 있다는 사실이 그를 의심스러운 인물로 만들었습니다. 오웬스의 과거를 깊이 조사하면서 단서들이 서서히 드러났습니다. 그의 행적과 관련된 진술에서 모순이 발견되었고 부부가 실종된 시점에 그가 한 행동이 의심스러웠습니다. 사건 현장과 가까운 오웬스의 존재는 그를 주요 용의자로 만들었습니다. 중요한 전환점은 당국이 오웬스의 토지 주변에서 의심스러운 활동에 대한 단서를 받았을 때 나타났습니다. 보고서에 따르면 오웬스가 멀리 떨어진 쓰레기장에 부부의 개인 소지품으로 보이는 물건을 버리는 것이 목격되었다고 합니다. 오웬스의 집을 수색하던 중 경찰은 크리스티와 조셉의 시신을 벽난로에 숨겨놓은 것을 발견했습니다. 이 소식을 접한 사람들은 충격과 공포에 휩싸였으며 사건의 배경에 대한 많은 의문이 제기되었습니다. 친절한 오웬스와 살인자의 이미지 간의 대조는 공동체를 더욱 경악하게 만들었습니다. 재판에서는 오웬스에게 불리한 증거가 충분히 제시되었습니다. 쓰레기장에서 발견된 물품들, 오웬스의 집에서의 소름 끼치는 발견들, 그리고 법의학 결과가 그가 크리스티와 조셉, 그리고 아직 태어나지 않은 그들의 아이 스카일러에게 잔인하게 어떻게 했는지를 상세히 설명했습니다. 결국 오웬스는 자신이 트럭이 도랑에 빠졌을 때 크리스티 부부가 자발적으로 도와주겠다고 제안했다고 진술했습니다. 오웬스는 그들이 트럭을 밀어 올리려 할 때 실수로 가속 페달을 밟아 부부를 치고 말았습니다. 부부를 치고 난 후 그는 두려움에 떨며 자신이 감옥에 갈 것을 염려했습니다. 증거를 없애기 위해 오웬스는 조셉의 집에서 강도 사건을 꾸며 피해자의 물건을 몇 개 가져갔습니다. 그는 그것들을 벼룩시장과 전당포에서 팔았습니다. 그 돈으로 휘발유를 사고 아내와 함께 저녁을 먹으러 갔습니다. 그 후 크리스티의 휴대전화를 사용해 친척들에게 자신과 남편이 몸이 좋지 않다고 알리는 메시지를 보냈습니다. 검찰은 오웬스가 가족에게 발견되어 경찰에 신고되기 3일 전에 부부를 살해했을 가능성이 높다고 판단했습니다. 그동안 오웬스는 모든 증거를 지울 시간이 충분히 있었습니다. 검찰 측은 사건 후 오웬스의 행동이 매우 계산적이고 기만적이라는 점을 강조했습니다. 이는 이전의 평범한 남성이라는 이미지와 완전히 상반됩니다. 한편 변호 측은 오웬스가 당황한 나머지 순간적으로 잘못된 결정을 내렸다고 묘사했습니다. 그들은 그의 정신 상태, 법률과의 접촉 이력, 사고 후의 두려운 반응에 주목했습니다. 법정은 비통한 분위기로 가득 찼습니다. 로버트는 1급 살인죄로 기소되어 사형을 선고받을 위기에 처했지만 2017년 4월 재판에서 변호사의 변호 덕분에 60년형을 선고받았습니다. 그럼에도 불구하고 크리스티 부부의 가족과 친구들은 그가 더 무거운 형벌을 받아야 한다고 생각했습니다. 레스터 커뮤니티는 크리스티와 조셉을 추모하기 위해 함께 모였습니다. 촛불 집회가 열렸고 사람들은 무거운 마음으로 모여 부부에 대한 추억을 나누었습니다. 그들은 단순히 피해자로서가 아니라 레스터의 삶의 일부분이었던 훌륭한 인물로서 부부를 추모했습니다.